기침할 때마다 가슴이 아프거나 기운이 쭉 빠지는 느낌 드시나요? 사실 기침이 심하면 폐에 충격이 가면서 갈비뼈나 폐 주변 조직이 다칠 수도 있습니다. 그래서 병원에서는 기침할 때 가슴을 손바닥으로 살짝 눌러주라고 권장합니다. 방법은 간단합니다. 기침이 나올 것 같을 때 가슴 중앙이나 갈비뼈 위쪽을 손바닥으로 부드럽게 눌러주세요. 충격이 몸 전체로 퍼지는 걸 막아주고 특히 기침을 오래 하시는 분들에게 도움이 됩니다. 주의할 점은 하나입니다. 너무 세게 누르지 말고 살짝 지지해주는 느낌으로만 하세요. 오늘부터 기침이 날 때마다 가슴을 한번 감싸주세요. 작지만 중요한 습관이 내 폐를 더 오래 지켜줄 수 있습니다. 도움이 되셨다면 화면을 2번 눌러주세요.